จ้า ของที่เราหาได้วันนี้เนาะ มีหน่อไม้ฝรั่ง มีกระเทียมโทน แล้วก็มีผักเสี้ยนฝรั่งเด้อจ้าเด้อ พ่อแม่พี่น้องจ้า ไปติดตามรับชมคลิปวิดีโอฟินๆ ได้เลยจ้า พ่อแม่พี่น้อง ไปเบิ่งเด้อว่าสิฟินขนาดใดเด้อจ้า นี่ ส่ำนี่ก็ฟินแล้ว เห็นบ่ ได้แล้วอาหารของเฮา อาหารฟรีจากธรรมชาติจ้า สุดยอดอีหลี พ่อแม่พี่น้องเอ้ย สุดยอดเลยจ้ะ สวัสดีจ้าพ่อแม่พี่น้องจ้า อุ้ย ก่อนกลับเกือบลืมจ้าพ่อแม่พี่น้องจ้า มาแบบ มาเอาคลิปแบบสั้นๆ ฟินๆ ก่อนกลับบ้านเด้อพ่อแม่พี่น้องจ้า อะไรรู้ไหมคะ มาดามสิพาพ่อแม่พี่น้องมาเบิ่งหยังฮู้บ่ หน่อไม้ฝรั่งที่เฮาเบิ่งไว้มื้อนั้นเด้อจ้าพ่อแม่พี่น้องจ้า นี่ หน่อไม้ฝรั่งมาเที่ยวนี้ยาวใหญ่แล้วพ่อแม่พี่น้องจ้า มาลุ้นมาลุยนำกันเลยจ้า ว่าสิได้จักหน่อเนาะ เบิ่งไว้มื้อนั้นเกือบ 10 หน่ออยู่จ้า ใหญ่แล้ว ยังไงล่ะคะ นี่ยังไงล่ะคะ พ่อแม่พี่น้องดูสิคะ นี่หนึ่งหน่อ สองหน่อ เห็นบ่ เนี่ย มันอาจจะคับแคบหน่อยเด้อ ทีให้เบิ่งบ่ได้ชัดปานใด หนึ่งหน่อ สองหน่อ นี่หน่อที่สาม นี่หน่อที่สี่ พ่อแม่พี่น้อง สี่หน่อ แนมดีๆ ซอยมาดามเด้อ ผุ่นหน่อที่ห้า ผุ่นหน่อที่หก หมู่เจ้าเบิ่ง ว้าย พี่น้องจ้า อุ้ย มาดามเห็ดได้เก็บหน่อไม้ฝรั่งแล้ว นี่ เห็นบ่จ้า นี่ หน่อไม้ฝรั่งนะคะ หน่อไม้ฝรั่งค่ะ เดี๋ยวให้ มื้อนั้นที่เฮาเบิ่งไว้ หนึ่ง สอง สาม สี่ ห้า หก หกหน่อ มันมีเห็นมื้อนั้นเกือบ 10 หน่อนะคะ เดี๋ยวขออนุญาต ขออนุญาต ทางใดอีกเนาะนี่เนาะ เดี๋ยวสิเก็บกระเทียมโทนนำ หม่องใดอีกเนาะนี่เนาะ พุ้นน่ะ เห็นแล้ว เห็นแล้วพี่น้อง ไป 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 เดี๋ยวพาเข้าไป เดี๋ยวค่อยมาเก็บเด้อ พาเบิ่งก่อน เดี๋ยวมาเก็บ เดี๋ยวมาเก็บ เขาไปเก็บข้างในมาก่อน อันนี้กระเทียมโทนเฮา นี่มื้อนั้นก็ถอนไปกับไปออมแซ่บอยู่เด้ล่ะ เพื่อได้ไปออมใส่คะน้าใส่อันนี้เนาะ เก็บเนื้อออกไปวางของคุณก่อน เยียะ นี่แม่นบ่นี่ แม่นหม่องลาวสิขึ้นบ่นี่ ย่านเหยียบเพิ่นนำอยู่เด้อพี่น้อง เฮาต้องระวังอยู่เด้อ มันแม่นบ่ บ่แม่นเนาะ ทรงคือสิแม่นอยู่เด้อล่ะ แต่ว่าก็เบิ่ง มันมีหน่อขึ้นมาละไป เต้นที่สุดเนาะ ถอนเอากระเทียมโทนก่อน ในระหว่างทางที่สิย่างไปนั่นน่ะ หม่องนี้เป็นตากินอยู่ นี่พี่น้องเห็นบ่ นี่ เมื่อกี้นับได้จักหน่อละ หกหน่อ เจ็ดหน่อ นี่เห็นบ่ เจ็ดหน่อ ทางนี้ก็มีเด้อ เจ็ดหน่อ มื้อนั้นเฮาเห็นไว้จักหน่อบุ เนาะ ไปเก็บเลยล่ะนี่เนาะ พี่น้องจ๋า โอ้ย ว้าย หักจังใดเนาะ บ่เป็นหยัง นี่ หน่อเก่าเพิ่น หม่องนี้คือบ่ขึ้นเนอะ ตรงนี้ทำไมไม่ขึ้นนะ คือบ่เห็นขึ้นนะ ท่านขึ้นบ่ มื้อนั้นคือเห็นหลายหน่อ มื้อนั้นเห็นเป็นสิบๆ หน่อพุ้นเด้อเนาะพี่น้อง แนมซอยกันแหน่เด้อ แนมซอยมาดามแหน่เด้อ อันนั้นรู้สึกว่าจะเห็นเหมือนจะเห็นเยอะอยู่นะ มันขึ้นเบิดบ่ จังใด ฝั่งพุ้นมีอีกบ่ ย่านย่างเหยียบลาวกะพองนั่นเด้อ ถอนกระเทียมโทนนำ ใสหม่องนี้คือบ่เห็น ผู้นั้นเห็นอยู่นะ หันขึ้นบ่เนี่ย เจ็ดหน่อ วันนั้นมาดามว่ามาดามเห็นไหวเป็นสิบๆ หน่อพุ้นเด้อ เดี๋ยวสิค่อยๆ หาเบิ่งพี่น้อง เดี๋ยวนะคะ ตรงนั้นหรือเปล่า จักเห็นไว้หม่องใด ข้อยก็ลืม แนมซอยข้อยแหน่เด้อ พี่น้องเอ้ย ทางนี้มีบ่ บ่มีแล้วนะ เนาะ กลับไปเอาทางนั้น ดึงกระเทียมโทนก่อนเด้อ เออ โอ้ นี่ ไป แล้วก็ดีใจเนาะ แถวนี้หรือเปล่านะ สิให้เห็น บ่ได้นะ นั่น ว่าเห็นไว้หม่องใดแน่ๆ ว่าแม่นตะของเห็นเป็นสิบๆ หน่อพุ้นนะ ลงตะกร้าไปซะดีๆ ใส่ละบัด สิเก็บแล้วเด้อบัด จะเก็บแล้วนะ นี่ นี่ อุ้ย ฟินเด้อพี่น้องเอ้ย หน่อนี่คือหน่อแหนงหน่อยแท้ ว้าย หักสองครึ่ง เอ้ย เพิ่นกำลังสิเกิดขึ้นมาอีกหน่อหนึ่ง โอ้ย ฟิน ฟิน พ่อแม่พี่น้องจ้า มื้อนั้นแพทย์ว่าแม่นแพทย์เห็นเป็นสิบๆ หน่อ แต่ได้เจ็ดหน่อ สอง สี่ หก เจ็ดหน่อ ก็ถือว่าเลิศ ถือว่าโอเคนะ นี่ หน่อไม้ฝรั่งจ้ะ พ่อแม่พี่น้องเอ้ย ฟินนำมาดามบ่ พุ้นนะ เออ เอ้ย ได้เก็บจนได้เนาะ นี่ เจ็ดหน่อ มันสิหายไปไสบุ ที่ว่า 10 หน่อนั่น เอากระเทียมโทนอีกจักหน่อยกันพี่น้อง หัวเพิ่น หัวก็บ่ใหญ่ปานใดดอก กระเทียมโทนก็ได้ อุ้ย ดีใจ ได้เก็บหน่อไม้ฝรั่ง โอ้ย พี่น้องเอ้ย ดีใจจ้ะ ดีใจพวกเนี้ย เนี่ย นี่เขาค่อยเอิ้นหน่อไม้ฝรั่งเด้อ พ่อแม่พี่น้อง เห็นบ่นี่ มันสิตันๆ ผักบุ้งฝรั่งที่แพทย์เก็บ มันสิเป็นฮูเด้อจ้ะเด้อ นี่คือหน่อไม้ฝรั่งของแท้จ้า นั่นข้อยว่าแม่นข้อยเห็น 10 หน่อ มาเก็บมื้อนี้ได้เจ็ดหน่อ เอาละจ้ะ พ่อแม่พี่น้อง โอ้ย หลีกเลี่ยงเส้นทาง ย่างออกจากทะเล เพราะว่าทะเลลมมันแฮงซะเหลือเกิน ย่างมาเส้นนี้ก็ได้มาชมนกชมไม้ ชมบรรยากาศของธรรมชาติเนาะจ้ะเนาะ นี่ เออ ดีใจได้เก็บหน่อไม้ฝรั่ง หลายๆ หน่อพอผัดอยู่เด้อเนาะพี่น้องเนาะ ดอกลูกพุนป่า สวย ย่างไปทางพุ้นมันสิมีบ่ พุ้นนะพี่น้อง เห็นบ่จ้ะ พาพ่อแม่พี่น้องย่าง ผักหยังนี่นะคะ อุ้ย ผักเสี้ยน พ่อแม่พี่น้องเอ้ย ผักเสี้ยนยอดอวบ ป๊าด แจ็คพอตอีกแล้ว เห็นบ่ ย่างออกมาจากทะเล มาพ้อวินเทอร์แกรสจ้า วินเทอร์แกรสแก่หมดแล้ว โอ้ย แก่จ้ะ นี่ ผักวินเทอร์แกรสแก่แล้ว ดอกเพิ่น ผักกาดขมนั่นเองเนาะพี่น้องจ้ะ อันนี้ก็แก่ยัง อุ๊ย แก่เบิดแล้ว บ่เป็นตาเอาดอก แต่ว่าผักเสี้ยน โอ้โห มันคืออวบงามแท้พี่น้อง โอ้ย คือสวยแท้คะ ไม่เก็บไม่ได้แล้วเด้อนี่ ต้องเก็บนะคะ เห็นบ่คะ นี่ อุ้ย ยอดไหม อ่าหา พี่น้องจ๋า ผีเสื้อก็มีนะจ๊ะ ธรรมชาติ ความสวยงามของธรรมชาติ เห็นบ่ ป๊าด คืออวบแท้พุ้นนะ คืออวบแท้ นี่ นี่ พุ่นนะ เฮ้ย มันหมาน มันหมานฟินๆ เนาะพี่น้องจ้ะ ได้ผักไปกินพุ้นนะ โอ้ย วินเทอร์แกรสหลายอยู่พุ้นนะ แต่ว่ามันแก่ละเด้อพี่น้อง บ่เก็บนะคะ จะเอาแต่ผักเสี้ยนฝรั่งนี่แหละเนี่ย อุ้ย ผักเสี้ยนหม่องนี้งามแฮง พุ้น พุ้น ไปคั่นส้มเอาไปอ่อม ที่เก็บไปคั่นให้น้อง ให้น้องสาวไปกินทางเหนือเบิดแล้ว ป๊าด เจ้าเบิ่ง นี่ งามบ่จ๊ะ งามสุดยอดเนาะ อื้อหือ เด็ดแบบฟินเลย นี่ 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 โอ้โห งาม งามแบบอลังการงานสร้างแฮง โอ้โห สวยจริงๆ ค่ะพี่น้องค่ะ สวยงาม ตามท้องเรื่อง แค่นี้ก็พอกินแล้ว อันนั้นแก่แล้ว บ่ได้เอาเบิดจนเบิดจนเกลี้ยงดอก จ่งไว้ให้ลาวเม็ดลาวหล่นแหน่ เนาะ เม็ดเพิ่นหล่นเพิ่นจะได้ขึ้นมาอีก กำลังดอกเลย อันนั้นแก่แล้ว สุดยอดความฟิน ฮ่าฮ่า เก็บ ดอกวินเทอร์แกรสจะมันงาม เห็นไหมคะพี่น้องขา ที่สุดเราก็ได้เก็บผักสวยๆ งามๆ ได้เทิงผักเสี้ยน ได้เทิง นี่ อิหยังก่อนนี่ โอ้ย กระเทียมโทน แล้วกะหน่อไม้ฝรั่งจ้ะ เป็นจั่งใด งามบ่ โอ้ย สวย สวย สวยงามตามท้องเรื่องเนาะ จัดก่อน จัดกะต่างามๆ ก่อน นี่ เห็นบ่คะ เทิงกระเทียมโทน เทิงผักเสี้ยน คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะจ้ะ พ่อแม่พี่น้องจ้ะ ขอบคุณหลายๆ เด้อ ที่เป็นกำลังใจให้มาดามเห็ด มัสลุม แล้วก็ Enjoy Lifestyle in Denmark เนาะ พ่อพี่น้องจ้ะ แล้วก็ขอบคุณหลายๆ ที่พ่อแม่พี่น้องเป็นกำลังใจให้มาดามเห็ดมัสลุมแฟนเพจเนาะ พ่อแม่พี่น้องจ้ะ ขอบคุณมากจากใจจริงจ้า อยู่ดีมีแฮงสู่ผู้สู่คนเด้อ เบิ่งชมนกชมไม้ชมธรรมชาติ เขาเจ้าสิเฮ็ดหยังพุ้นน่ะนะ มันเป็นโรงงานอิหยังเก่าเขาเจ้านี่ เขาเจ้ามีแผนสิเฮ็ดหยังบุนี่ มันมักมาในดิน เขาเจ้ามากองไว้จั่งซี้พี่น้องจ้า อันนี้เป็นเส้นทางหลีกเลี่ยงฝั่งของชายทะเล เพราะว่าแพทว่าทางชายทะเลอันลมมันแฮง เลยอยากพาพ่อแม่พี่น้องย่างมาเล่นฝั่งนี้ มาเจอของดี มาได้ผักเสี้ยน เห็นบ่ หมานคือเก่า เห็นบ่ล่ะ ไป ไปแล้วจ้ะ เจอกันคลิปหน้าเด้อ อยู่ ให้พรไปแล้วได้เนาะ รักนะจุ๊บๆ สวัสดีจ้ะ กำลังสิให้พรอีก พุ้นน่ะ ฟินคือเก่า